여러분 안녕하세요. 식감 좋은 영어 학습 아상영어입니다. 오늘은 21번을 한번 보도록 하겠습니다. 우리 모두는 알고 있다 대절 전체를 화를 내는 것은 첫 번째 것들 중에 하나다. 잃어버리게 되는 근데 여기서는요. 저지르는 이렇게 해석하세요. 많은 논쟁 속에서 저지르게 되는 첫 번째 것들 중에 하나라는 것. 우리 모두는 알고 있어요. 대절 전체를 화를 내는 것은 많은 논쟁에서 저지르게 되는 첫 번째 것들 중에 하나라는 것을. 이투 진주 가주할 때 it은 해석하지 않죠. 쉽습니다. 말하는 것은. 대절 전체라고 말하는 것은 쉬워요. 사람이 침착함을 유지해야 된다라고 말하는 것은 쉽죠. 하지만 어떻게 여러분은 그것을 하십니까? 그 침착함을 유지하십니까? 기억해야 될 점은 대절 전체래요. 때때로 논쟁 속에서 상대방이 노력하고 있어요. 여기서 get은 준사역 동사니까 get 목적어 to 부정사 나오는 거 확인하셔야 돼요. 여러분이 화나게 만들도록 노력하고 있다라는 것. 됐나요? 다시 한번. 기억해야 될 점은 대절 전체입니다. 때때로 논쟁 속에서 상대방이 여러분으로 하여금 화가 나도록 만들기 위해 노력하고 있다라는 것을 기억하라는 거예요. 그들은 말하고 있는 중일 수도 있습니다. 어떤 것을 그게 무엇이냐? 의도적으로 디자인되어진, 즉 의도적으로 고안되어진 것. 여러분을 화나게 하기 위해서 의도적으로 디자인되어진, 즉 고안되어진 것을 말하고 있는 중일지도 모릅니다. 그들은 알고 있어요. 대절 전체를. 만일 그들이 여러분으로 하여금 여러분의 침착성을 잃어버리게끔 만들게 된다면 여러분이 말하게 될 거야. 무언가를. 그게 무엇이냐? 어리석게 들리는 무언가를 말하게 될 거라는 것을 알고 있다는 거죠. 다시 한번. 그들은 알고 있습니다. 대절 전체를. 만일 그들이 여러분을 하여금 여러분의 침착성을 잃어버리게끔 만들게 된다면 여러분이 어리석게 들리는 무언가를 말하게 될 거라는 것을 알고 있다는 거죠. 이제 부연 설명을 합니다. 여러분은 단지 화가 나게 돼. 그렇게 되면 불가능해질 거라는 거예요. 여러분이 그 논쟁에서 이기는 것은. 그러니까 속아 넘어가지 마세요. 언급, 요거는 말이에요. 말, 언급은 만들어질 수도 있습니다. 여러분의 분노, 여러분의 화를 유발하기 위해서 어떠한 말이 만들어질 수도 있어요. 하지만 침착한 대답을 가지고 응답하는 것. 근데 그 침착한 대답이 무엇이냐? 초점을 맞추고 있죠. 문제, 이슈에, 제기된 문제에 초점을 맞추고 있는 침착한 답변으로 응답하는 것은 be likely to 부정사는 뭐뭐 할 것 같다. 가장 효과적인 것 같다. 이거죠. 그리고 여기에 es는 주격관계대명사가 선행사가 a cool answer 3인칭 단수이기 때문에 대도 3인칭 단수가 돼서 일반 동사 현재형에 s나 es를 붙인 거예요. 정말로 실제로 어떤 주의 깊은 청자라면 감탄할 겁니다. 그 사실에. 어떤 사실이냐? 여러분이 미끼를 물지 않았다라는 그 사실에 감탄할 겁니다. 여기서 이제 미끼를 물다라는 것은 무엇이냐면 침착성을 잃어서 이제 화를 내게 되는 거죠. 그래서 lose your temper랑 바꿔 쓸 수 있습니다. 네, 지금까지 공부한다고 고생 많으셨고요. 공부 열심히 하셔서 좋은 성적 받길 바라겠습니다.